พี่น้อง วันที่ 30 มกราคม 2569 คดีบ้านระหว่างแพรวพราว แสงทองกับผู้ใหญ่บ้านฟินแลนด์ คดีบ้านอยู่ยโสธร ดินดอนตอนหญ้าที่มีปัญหากันนะ สิตัดสินมื้อวันที่ 30 นี้ พี่น้องเอ๋ย โอ้ย จะผลสิเป็นจังไดเนาะ ดุเดือดพอสมควรเด้ เรื่องบ้านนี่ก็ได้ พี่น้องเอ๋ย ผู้นั้นก็ว่าของผู้นั้น ผู้นี้ก็ว่าของผู้นี้ โอ้ย จักสิว่าจังได ไทเฮาเจ้าข้อยก็ได้ ให้ฟังหูไว้หู ฟังปากไว้ปากเด้อ อย่าสุไปออกหน้าออกตาหลาย บัดยามศาลตัดสินมา แฮ่งอย่าสุไปเถียงศาล มันสิผิดเด้พี่น้อง วันที่ 30 นี้จะตัดสินกัน ต่างคนต่างไปต่างประเทศ ผู้ใหญ่บ้านฟินแลนด์ก็ไปเที่ยวประเทศจิกประเทศจีนพุ้น ไปเล่นหิมะหิมอยอยู่พุ้น ไปเป็นผู้บ่าวประเทศจีนอยู่พุ้น ใส่ชุดจิกชุดจีนอยู่พุ้น พี่น้องเอ๋ย แต่สิเดินทางกลับมาแล้ว ลาวก็เขียนโพสต์ พรุ่งนี้ 30 มกรานะคะ ฟ้ามีตาสวรรค์จะมีจริงหรือเปล่า ว่าซั่นว่า ฟ้ามีตาสวรรค์สิมีจริงหรือเปล่า ว่าซั่นว่านั่นน่ะ ทางผู้ใหญ่บ้านฟินแลนด์ บัดทางแพรวพราว แสงทองพุ้น ไปเที่ยวทางมันดอกมันดีพุ้นพี่น้อง ไปกับสามีเพิ่น ไปกับคุณซัน วงศ์สะท้อน ข้าวใหม่ปลามัน ไปฉลองฮันนีมูนอยู่พุ้น ใส่ชุดว่ายน้ำ ว่าซั่น ว้าย เซ็กซี่เป็นตาหน่ายพี่น้องเอ๋ย มีแต่คนอิจฉา ไปนำกันสองคนบ่หือ ไปเที่ยว แล้วก็เตรียมตัวเดินทางกลับมาคือกัน เพราะว่าต้องมาขึ้นศาลอยู่จังหวัดยโสธรพี่น้องเอ๋ย ก็บ่รู้ว่ามันสิตัดสินเป็นจังใดเนาะ ก็บ่รู้ว่าศาลเพิ่นสิว่าจังใด เว้าพื้นในโฉนดนั่นก็เป็นชื่อของผู้ใหญ่บ้านฟินแลนด์แท้ แต่ว่าเขาเจ้าก็ว่ามันเป็นที่มูลที่มั่งของทางแพรวพราว แสงทอง ภาษาว่านะ ผู้ใหญ่บ้านฟินแลนด์สิมาสร้างดินดอนตอนหญ้าใส่แล้ว บัดนี้ทางพี่น้องป้องปายแพรวพราว แสงทอง ย้านมีปัญหาเถียงเอามูลเอามั่งกัน ก็เลยอยากโอนมาให้ผู้ใหญ่บ้านฟินแลนด์ พะนะว่านั่นน่ะ ก็เลยโอนมาให้ทางพี้ โดยทำท่าเป็นซื้อขาย พะนะว่า ทางพี้ว่า พะนะว่า ทางแพรวพราว แสงทองว่า ทางฝั่งพี้ว่า ทำท่าผิดตีเป็นซื้อขาย ความจริงบ่ได้ซื้อได้ขายกัน ว่าซั่น ทางผู้ใหญ่บ้านฟินแลนด์ เอฟซีทางพุ้นก็ว่า โอ้ย เขามีหลักฐานการโอนอะไร ทำไมโอนเป็นชื่อทางพี้เรียบร้อยแล้ว ว่าซั่นว่านั่น มีถ่ายคลิปถ่ายอิหยังพร้อม ว่าได้ซื้อได้ขายกันน่ะ พะนะว่านั่นน่ะ โอ้ย เฮาก็จักสิฟังความใดเนาะพี่น้องเนาะ เฮาก็อยู่ซื่อๆ คือแข้วทางเทิงนี่ ซ่างจะไปออกความเห็นนำเพิ่นหลาย โดยเฉพาะตอนศาลตัดสินเด้อ ข้อยเป็นห่วงซุมเอฟซีที่ออกหน้าออกตาเกินไปน่ะ ศาลตัดสิน ลางเทื่อตัดสินให้ฝั่งนั้นชนะ ฝั่งพี้อาจบ่พอใจ ตัดสินทางพี้ชนะ ฝั่งพุ้นอาจสิบ่พอใจ บ่พอใจก็ห้ามไปด่าศาลเป็นเด็ดขาด มันสิมีความผิดว่าเฮาบ่เคารพศาล บางคนนี่เชียร์ศิลปินจนออกหน้าออกตา หน้ามืดตามัว ก็ย้านไปด่าศาลตะพึดตะพือซะเด้ มันสิยากลูกยากเต้าซุมเจ้า สิได้ไปขึ้นโรงขึ้นศาลนำเขาอีกบัดเนี่ย สิได้ไปหาประกันกันออกมาอีก สิยากอีกซินะ มันสิได้ฐานบ่เคารพศาล ด้วยความรักและเป็นห่วง เบิ่งซื่อๆ ซะ เชียร์ก็เชียร์อยู่ แต่อย่าสุไปด่า อย่าสุไปด่าศาล มันสิมีความผิด เข้าใจบ่ ด้วยรักและเป็นห่วง มื้ออื่นนี่ อุ้ย ลุ้นพอปานเลขออกก็ยังว่า ลุ้นคดีบ้านหลังนี้สิเป็นของผู้ใด แต่เขาเจ้าว่าบ่จบง่ายๆ ดอก มันอาจสิไปฮอดอุทธรณ์ และอาจสิไปฮอดฎีกา แม่นบ่ ศาลชั้นต้นตัดสินให้ฝั่งหนึ่งชนะ ฝั่งแพ้บ่พอใจ อุทธรณ์ อุทธรณ์ ฝั่งแพ้บ่พอใจ ฎีกา ยังไงก็สิ้นสุดที่ฎีกา พี่น้องเอ๋ย มารอฟังว่าเรื่องราวพรุ่งนี้จะเป็นอย่างไร ชั้นต้นก่อน ชั้นต้นก่อน 30 มกรา 69 ตัดสิน พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ